ผมอาตมาภาพ พระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ หรือญาติโยมฮ้องขานว่าตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน ก็นำเสียงธรรมะมาปบมาปะกับทุกท่านตั้งแต่เวลานี้เป๋นต้นไป ก็ปะกั๋นวันนี้ อากาศสดชื่นแจ่มใส เย็นสบาย หลังจากตี้วันสองวันตี้ผ่านมา พระพิรุณฟ้าฝนโปรยปรายลงมา บางตี้ก็หนัก บางตี้ก็ปานก๋าง บางตี้ก็หมอกจุ่มเย็น ประกอบกับมีลูกเห็บหรือบ่าเห็บตกลงมาตวยพ่อง ก็ก๋ำจัดฝุ่นละอองกั๋นไป ตลอดจ๋นชะล้างสิ่งสกปรกฝุ่นไป ทำหื้ออากาศเย็นสบายหน้อย แล้วก็จากนี้ไปก็คงจะเข้าสู่หน้าแล้ง เปิ้นฮ้องว่าเดือนหกเป็ง ก็แหมเดือนป๋าย หนาวก็จะไป ฮ้อนก็จะมา กำโบราณเปิ้นว่า เดือนสี่หนาวหน้า เดือนห้าหนาวตี๋นหนาวมือ แต่เดี๋ยวนี้มันก็หมอกอุ่นๆ มันบ่เหมือนก่อนละ ยกเว้นตี้ป่าเขาลำเนาอุดมสมบูรณ์ อันนี้ก็จะเย็นจะหนาวเหน็บ ถ้ามาต๋าม เปิ้นฮ้องป่าคอนกรีต ต๋ามในเมืองนี้ อากาศก็จะหมอกอุ่นๆ เสื้อกั๋นหนาวบ่ค่อยได้ใจ๊บ่าเดี่ยวนี้ เป๋นบางวัน ก็ขอหื้อทุกท่านดูแลสุขภาพร่างกายกั๋นตวยเน่อ ก่อนตี้จะได้ฟังน้ำฟังธรรม ใผยังบ่เข้ามาก็เข้ามาเน่อ ตางเฟซบุ๊กไลฟ์ ก็เดี๋ยวจะได้ตั๊กตายตางหน้าจอหน้าเฟซ แล้วก็ต้องขอกราบขอบพระคุณต้านผู้อำนวยก๋าน ต้านเจ้าอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ผอ. 104 เฮาเน่อ ตื่นเจ๊าเหมือนกั๋น ปกติเปิ้นจะใจ๊ระบบคอมพิวเตอร์ ระบบรีโมทคอนโทรล แต่ถ้าเจอรายก๋านตุ๊ลุงละคอนโทรลบ่ได้ ต้องมาควบคุมหน้าจอด้วยตั๋วเอง ก็ต้องกราบขอบพระคุณกับต้าน ผอ. ตวยดูแลในด้านเทคนิค โดยเฉพาะก๋านเผยแพร่ตางด้านไลฟ์สด ตางสถานีมรดกธรรมของวัดวังสิงห์คำ ของตุ๊ลุงจะมีอยู่สองอย่าง คือเฟซบุ๊กไลฟ์ แล้วก็เฟซเพจของวัด ในจื้อของสถานีมรดกธรรม ซึ่งก็ได้รับเมตตาจากต้านอาจ๋ารย์พระครู ได้ลิงก์สัญญาณตึงสองช่อง ทั้งตางสถานีมรดกธรรม และตางเฟซบุ๊กไลฟ์ แล้วก็ญาติโยมตี้ได้เข้ามาก็ปากั๋นกดแชร์ กดแชร์กั๋นไปเน่อ เปิดปะตุ๊ลุงแอบแอบแอบ แล้วก็กดแชร์ แชร์ในตี้นี้ก็คือแชร์ไปตางเฟซบุ๊ก ซึ่งจะมีกลุ่ม มีปุ่มตางลุ่มสุดนะ ป้ออุ๊ยแม่ป้าเฮาตี้ เอ๊ะ มันแชร์จาใดตุ๊ลุง มันจะมีตั๋วอักษรอยู่หั้นน่ะ สระแอ ชอช้าง รอเรือ การันต์ อ่านว่าแชร์ กดเข้าไปตี้หั้นน่ะ ก็เดี๋ยวมันก็จะปุ้นไปออกต๋ามกลุ่มเฮา เปื้อนๆ ใผตี้เป๋นเปื้อนเฮาเนี่ยจะฮู้จะหันหมด ก็เป๋นก๋านจ้วยกั๋นแชร์บุญ ลิงก์สัญญาณ ครูบาอาจ๋ารย์ก็เช่นเดียวกั๋นนะครับเน่อ เมตต๋าได้กดแชร์ไปตวย เปื้อตี้จะได้หื้อญาติธรรมในกลุ่มเฮาได้ฟังเสียงธรรมะกั๋นอย่างทั่วถึง ในเจ๊าวันนี้ก็ขอเจริญปอนต้อนรับโยมปี้หนานล่า หรือว่าปี้หนานจรัญ ปิยะจันทร์ บ้านดอยสิว กราบสาธุครับตุ๊ลุง เจริญปอนเน่อ เจริญปอน ปี้หมอมัทนา อำพันธ์ กราบไหว้สาหลวงป้อท่านพระครูเจ้า สาธุ เจริญปอนเน่อ แล้วก็มีคุณโยมปัทมา แจมโร ก่ำลังเข้ามาชม กราบนมัสการเจ้าตุ๊ป้อ สาธุ เจริญปอน กราบน้อมถวายก๋านต้อนรับต้านเจ้าหลวงป้อท่านพระครูสถิตเจติยารักษ์ ต้านเจ้าคณะตำบลแม่แฝก เจ้าอาวาสวัดเจดีย์แม่ครัว หลวงป้อติดต๋ามรายก๋านตลอด ตี้ได้ดำเนินเนาะ ก็ขอกราบขอบพระคุณในเมตตาบารมีธรรม บ่ว่ากราบนบนอบน้อมไหว้สาครับผม สาธุเช่นเดียวกั๋นเนาะ ก็กราบไหว้สาหลวงป้อตวย ถวายการต้อนรับต้านเจ้าสิทธิชัย อินทวันโณ กราบไหว้สาครับ เช่นเดียวกั๋นเนาะ ไหว้สา แต่ว่าหันเปิ้นอ่อนทัวร์บุญไปไหว้สา ก็เป๋นครูบาอาจ๋ารย์ตี้ปฏิบัติในด้านสายไหว้พระนบธรรมตวย หลายตี้หลายห้างตี้เปิ้นลงเฟซบุ๊กติดต๋ามอยู่เนาะ ก็ขอบพระคุณตวย ก็เจริญปอน ต้อนรับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำ กราบไหว้สาเจ้าไหว้สาครับ ยามเจ๊าตี๋นฟ้ายก ดีใจ๋รายก๋านตุ๊ลุงในวังมาแล้ว เพลงก็ม่วน ต๋อนนี้เปิดเพลง เพลงอื่นบ่ค่อยได้แล้วเนาะ เปิ้นมีลิขสิทธิ์ เฮาไปเปิดไปเลยก็บ่ได้หำวะ หมู่นี้ก็แปลกเนาะ เดี๋ยวว่าจะดีใจ๋เปิ้นเผยแผ่ผลงาน ซ้ำบ่ค่อยหื้อเปิด ก็เลยต้องมาเปิดเพลงตี้เปิ้นบ่ปอสงวนลิขสิทธิ์ เพราะว่ามันเป๋นระบบคอมพิวเตอร์ ก็อยากหื้อฟังเพลงม่วนๆ บ่าเดี่ยวเฮาเปิดเข้าไป เดี๋ยวเป๋นโฆษณา ก็เดี๋ยวก็อะหยัง คุณละเมิดลิขสิทธิ์ จ๋ำเป๋นต้องหยุด เบรก บ่มีเสียงก็มี อันนี้บ่ใจ้เสียงตุ๊ลุงบ่ได้เปิดเนาะ ตางปู๊นเปิ้นจะเบรก เฮาก็ต้องปฏิบัติต๋าม เจริญปอนโยมแม่จันดี วิสุทธินันท์ โยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว เจริญปอนโยมไอ้น้อยสุรินทร์ แดงมาลี บ้านดอนชัยเฮานี่ ก็เข้ามาชม โยมสุปราณี รูมา แล้วก็มีโยมจรัญสุธา จากดอยแต้นพระผาหลวง ก่ำลังเข้ามาชม มันเป๋นอีหยัง แล้วก็มี เดี๋ยวก่อนเน่อ ใจ๋เย็นๆ ก่ำลัง ตังใดก็ดีผ่อ โยมสุปราณี รูมา แล้วก็มีโยมลักษณา เกตดี สาธุเจ้า ท่านพระครูเจ้าเจริญปอน คุณโยมจันทร์ฉาย แปงหลวง กราบไหว้สาเจ้า ฟังอยู่เจ้า สาธุ จะบ่ลืมเน่อ ฟังอยู่เจ้า ใส่กั๋นธรรมไปตวย 5 บาท เจริญปอนโยมปี้จันยา ฟองศักดิ์ เจริญปอนโยมพิรุณ ภักดี แล้วก็มีโยมจ้างซอยุทธนา หางดง เปิ้นซอม่วนเน่อ วันนั้นไปนั่งฟังเปิ้น แต่เฮาบ่ได้จ่ายทิปเนาะ ครูบาวันนั้นเปิ้นจ่ายทิปคนปะต๊อ กะเดียวก็ยื่น กะเดียวก็ยื่นเนี่ย วันนั้นเปิ้นซอตี้วัดปูเลย หลายกู้อยู่ ไปนั่งฟังเปิ้น เจริญปอนคุณโยมชนจันทร์ ซอนคำ ได้เข้ามาติดต๋ามฮับชมฮับฟัง ขอบคุณทุกท่านเน่อ จะบ่ลืมกดแชร์ไปตวย แชร์ไปตางเฟซบุ๊กเฮา อันนี้เป๋นญาติธรรมครูบาอาจ๋ารย์ตี้เข้ามาติดต๋ามฮับชมตางหน้าจอเฟซบุ๊กไลฟ์ ขอบพระคุณเนาะ วันนี้นิ้วโป้งขึ้นโละ โละ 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 ก๋ำลังใจ๋กดรัว สาธุ ขอบพระคุณทุกเสียงทุกสายตวย ส่วนตังหน้าไมค์แถมสักบึดก่อน ตังหน้าไมค์มันตึงบ่หลาย สี่ซ้าห้าสายเต้านั้นน่ะ ต๋อนนี้ตังหน้าเฟซนี่เต๋มปื๊ดนะ ก็ขอบคุณตวย เสียงธรรมนี้ โดยเฉพาะตางเฟซบุ๊กไลฟ์ก็จะไปไก๋เนาะ ไปไก๋ปู๊น แผวโยมเพชรอยู่อังกฤษ ก็ฟังอยู่ ปี้น้องตี้ไปอยู่ต่างประเทศ ตี้เป๋นเปื้อนกั๋นในกลุ่ม ก็จะได้ฮับฟังเสียงธรรมกั๋นอย่างทั่วถึง เวลาก็เวย ป๊อปแป๊บ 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 ก็เดี๋ยวก็ไปเรื่อยๆ บ่ได้หยุดได้รอ ก่อนตี้จะได้อู้ได้เอยได้จ๋าข่าวสารต่างๆ นั้นก็ฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ อันเป๋นหัวใจ๋ของรายก๋าน ได้ฟังน้ำฟังธรรม จื้นอกจื้นใจ๋ เป๋นยาทิพย์ชโลมใจ๋ รายก๋านนี้ฟังได้ตลอดเนาะ อยู่ตี้ไหนก็ฟังได้ บางท่านก็ก่ำลังขับรถขับรางไปทำก๋านทำงาน ก็ฟังได้ อยู่ในสวนในไฮ่ก็ฟังได้ อย่างปี้ต๋ายตุ๊ลุงทองเปิ้นว่า ฟังได้หมด ต๋ำน้ำพริกก็ฟังได้ ขับรถก็ฟังได้ เข้าห้องน้ำก็ฟังได้ นอนอยู่ก็ฟังได้ หลายท่านหลายคนเจื้อแน่ว่า นอนอยู่ โอ้ ฟังตุ๊ลุงม่วน เอ้ย แม่ลุกหรือยัง ลุกแล้วนะ มันก็ม่วนกั๋นเนาะ เอาตุ๊ลุงไปกล่อม เผลอๆ อู้ไปอู้ไป ฟังไปฟังไปก็หลับไปตวยนะ ก็ฟังกั๋นไป ถ้าเป๋นไปได้ก็ใส่กัณฑ์ธรรมไปตวย ปู๋จากัณฑ์เตสน์กัณฑ์ธรรม ก็เดี๋ยวจะซื้อออมสินแจกนะ หันหลายตี้เปิ้นเยียะ ก็ออมสินกัณฑ์เตสน์ โธ่ ว่ามาบุบมาโบะกั๋น ปะโธ่ เป๋นตี้ม่วนแท้เนาะ อู้แต๊พ่องเล่นพ่อง เน่อ ยามเจ๊าได้ใค่หัว อู้กั๋นหัว ใค่หัวกั๋นม่วน ก็จะได้อากาศสด จะได้สดชื่น วันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกท่านเน่อ เดินต้าเดินตางไปตี้ไหนก็ขอหื้อแคล้วคลาดปลอดภัย ปฏิบัติกิจก๋านใดๆ ก็ขอหื้อสำเร็จสำเร็จผล สมมโนในใฝ่อ้างเหมือนกั๋นทุกท่านทุกคน เข้ามาสู่พระธรรมเตสนาในวันนี้ ก็อยู่ในตี้เรื่องของฮูกฟ้าแมงคาน ลำดับมาเถิงผูกตี้เจ็ด ปริปุณณัง วันนี้จะขึ้นผูกตี้แปด ในต๋อนตี้แล้วก็ก่ำลังเถิงตี้ป้อฤๅษีได้แนะนำกำสอนต่างๆ หื้อกับตางโพธิสัตว์เจ้าฮูกฟ้าแมงคาน แล้วก็รามะ ได้อู้ได้จ๋าเป๋นข้อเป๋นข้อ เป๋นปริศนาข้อคิดธรรมะทั้งนั้น หื้อนำไปใจ๊ โดยเฉพาะหลักโยนิโสมนสิการ หมั่นตริตรองพิจารณาก่อนตี้จะคิดจะทำจะหยังต่างๆ หื้อใคร่ครวญหื้อดี แล้วก็ตี้สำคัญก็คือหื้อมีความกตัญญูกตเวทิตาธรรม หื้อฮู้จักหน้าตี้ของแต่ละท่านแต่ละคน อันเนี้ยเป๋นหลักธรรมะ เถิงวันนี้เฮาก็เช่นเดียวกั๋น บ่ว่าจะเยียะหยังเป๋นอะหยัง หน้าตี้ใผหน้าตี้มัน จ้วยกั๋นประคับประคองกั๋นไป จะไปอิจฉาต๋าฮ้อนกั๋น จะไปว่านั่นว่านี่หื้อกั๋น มีอะหยังก็อู้กั๋น คนเฮานี่บางเตื้อมันบ่ชอบความจริง บ่ชอบอู้ความจริง บางสิ่งบางอย่างนั้นถูกต้อง แต่ไม่ถูกใจ๋ บางคนบางอย่างก็ถูกใจ๋ แต่บ่ถูกต้อง ส่วนมากแล้วคนเฮามักจะเอาความถูกใจ๋เป๋นหลัก บ่เอาความถูกต้อง แม้แต่อย่างตุ๊ลุงอู้เนี่ย ตุ๊ลุงบ่ได้ใส่ไข่ใส่นมนะ อู้กั๋นไปบางครั้ง โอ้ ตุ๊ลุงนี่อู้บ่ม่วน บางคนก็ โอ้ ตุ๊ลุงนี่อู้ม่วน เนี่ย มันก็นานาจิตตัง ส่วนมากก็ อย่างส่วนมากอย่างตุ๊ลุงนี่ จะเอาความถูกต้องเป๋นหลัก จำเตื้ออู้กั๋นซื่อๆ ก็ว่ากั๋นซื่อๆ นั่นแหละ บ่ต้องมีลับหลัง บ่ต้องมีลับล้านก้ำใบหยังนะ ว่ากั๋นไปซื่อๆ แต่ส่วนมากเปิ้นจะบ่ชอบ เปิ้นจะชอบตี้อู้ม่วนๆ อปโลม น้ำเย็น น้ำชา อย่างหมู่นี้ แต่มันก็เป๋นไปต๋ามจริตของใผของมันเนาะ อันเนี้ย พระฤๅษีเปิ้นสอนหื้อตึงสองได้นำเอาหลักธรรมเหล่านี้ไปใจ๊ วันนี้ก็มาฟังกั๋นต่อในเรื่องราวของฮูกฟ้าแมงคาน จะเป๋นจาใด ติดต๋ามฟังกั๋นในผูกถ้วนตี้แปด ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยังกิญจิ รัตตานะมัตถิ พรหมรัฏฐานิเวสะเน สัปปาณิเต อุปะยันตุ ทีตะรัง เทติราจาโนติ ลำดับธรรมเตสนามาเถิงอัฏฐมกัณฑ์ถ้วนแปด ดังอาจ๋ารย์เจ้าแขวดกฎหมายเป๋นนิยายธรรมถ้วนถี่ ปางเมื่อเจ้าบวกรีดหนอศรัทธา กับรามเสนากู้เจ้าจะเดินไต่เต้าจอมหายังนางพรหมจารีจายาเมียมิ่งแก้ว พดไปฮอดแล้วยังเมืองตะไลพรหม ดังพาหุจัดนามวลหมู่ได้มานั่งอยู่ฟังธรรม จุ่งแป๋งใจ๋งามจื้นจ้อยฟังธรรมพระยอดซอยต๋นศรัทธา หื้อเป๋นมหาปุญญาเอกอ้าง ติดแนบข้างแห่งต๋น ดั่งสัปปุริสชนปางก่อน มีใจ๋บ่หย่อนหยันตังบุญ จักเป๋นพละหนุนแผ่กว้าง หื้อข้ามป๊นจากต้าตางสงสาร ปันได้เถิงนิพพานเวียงแก้ว บ่อย่าจะแลนา ในกาละยามนั้น ส่วนอันว่าพระศรีก็จะกำดีตอบถอยว่า ตาตะดูกราลูกน้อยตังสอง อันว่านางบัวตองพรหมจารีนั้นเป๋นเจื้อจั๊นกษัตรายศใหญ่ อันต๋นพระเงาไทยตะไตรพรหม ก๋านว่าเจ้ายังพารมใค่ปะหัน หื้อปากั๋นไปอยู่ท่าบนดอย แล้วไปกับหมู่ข้าน้อยอันจักไป อันส่งใบก๊วยใบตอง เจ้าก้อยหากองไปกับหมู่สาวใจ๊ ก็หากจักได้หันนางพรหมจารีจะแลนา ตะตา ในกาละยามนั้น สองเจื้องจันทร์กุมารก็น้อมนมัสก๋าร น้อมไหว้อำลาต้านไท้ฤๅษี ว่าขอป้อฤๅษีจุ่งอยู่สวัสดีเตี้ยงเต๊า สองข้าลูกเต้าขออำลาไป ก๋านสุดวิสัยก็จักคืนมาเปิ้งบุญฤๅษีเจ้าป้อ ส่วนว่าเต๊าหน่อไท้ฤๅษี ก็หื้อปอนดีโรดว่าหื้อสองเจ้ามีใจ๋ยะโจค ป๊นจากความตุ๊กข์โศกภัยมาร จุ่งมีความสำราญบ่เศร้า อายุยืนเตี้ยงเต๊าตี้ข้า แด่เต๊อะเน่อลูกเหย ก็มีแล ยามนั้นสองหน่อจันทร์กุมารก็อำลา จากสถานตี้นั้นแล้ว เตียวสอดดันไปต๋ามมักกา อ่านนับว่าสังขยาว่าได้ 100 โยชน์ก็ไปเถิง แดนโขดภูผา ร่วมโหย ดันป่าดงกล้วยไผ่ขาม เป๋นดงตันหนาเนิด หากุ้มมืดเต็มตันเนินนา ในเขตขันตี้หั้นหากเป๋นตี้ตี๋นเขา พดไปฮอดปางเซา เตยังจอดดันเข้าไปรอดยังหมู่นางน้อยอันใด อันส่งกล้วยและใบตอง กั๋นว่าสองเจ้าไปรอดแล้วก็ไปยังจอดบนศาลา ก็ปากั๋นไปหานายจ่าบ้านแล้ว จ๋ากล่าวตันกำดีไขขีญา มีกล่าวถอยว่าสองข้าน้อยมาขอ ขอเปิ้งบุญเจ้าอยู่ยังเซาแลงก่อนละว่าอั้น ตัสสะมิงคะเล คะเล กาเล ในกาละยามนั้น ส่วนอันว่านายจ่าบ้านก็จ๋าตอบตันกำดีว่า ตาตะดูรา สองเจ้าหนุ่มน้อยขอจุ่มก้อยอยู่กับเฮานี้ต๋ามสบาย เฮาจักปาเอาเจ้าตังสองไปแสวงหาใบตองและก๊วย เปื้อจักเอาไปถวายแก่ป้อเจ้าอันเป๋นป้อแห่งนางพรหมจารีในมหาปุรีเวียงแก้วว่าอั้น ยามนั้นอันว่าเจ้าฟ้าแมงคาน พร้อมกับเสนาหารแห่งเจ้าก็ฮับเอากำแห่งนายบ้านดีหลี สองม่อนเจ้าก็หากอยู่อาศัยในบ้านแห่งนั้นนับขอบคันหลายคืนวัน แต่เล่ายังมี ในวันนึ่งก็ปากั๋นทูออกไปแสวงหายังก๊วยและใบตองไก๋ก๋างป่า ยามรุ่งเจ๊ากว่าดงนาต๋ามฝูงล้อมคาป่าโฮย เปื้อเซาะหายังก๊วยและใบตอง ได้ตังดอกบัวตองและบัวขาบ ตังดอกไม้กุหลาบและสะบอนงาม ตังดอกจ๋ำป๋าจ๋ำปี๋หอมอ่อน ดอกมะลิซ้อนอุยอ่อน ตังดอกเอื้องมอนไข่ต๋าควาย ดอกเอื้องสายเอื้องเผิง กาบย้อยเนิ้งแวดเวียงวง มีตังดอกสามปอยดง และสามปอยบาน ตังดอกฟ้ามุ้ยบ่หยุดหย่อนยาน สีเขียวอ่อนเรือง จ๊างดำจ๊างแดงเรือง ยามจ้อเสิงไกวแกว่งเนิ้งป่าซ่อนใบ กั๋นว่าเจ้าเก็บได้ต๋ามใจ๋แล้ว ก็มัดหาบเตียวมา กั๋นยามจักใก้ค่ำ ตะวันตกต่ำลงแลง ตะวันแดงใก้ค่ำ จึงไปลอดเขตบ้านกามา แล้วก็ไปไหว้สานายจ่าบ้านก็มีแล ตี้นั้นนายจ่าบ้านก็บอกหื้อสองเจ้า ได้ฮู้ว่าในวันพูกเจ้าจุ่งปากั๋นนำเอาไปถวายแก่พระเจ้าไตรพรหมว่าอั้นก็มีแล ปุณณติวเส ในวันลูนนั้นแล รุ่งเจ๊าสองพระหน่อเนาก็ปากั๋น หาบเอาหยังก๊วยและใบตอง ตังดอกไม้ตังผ่องบ่น้อย นำไปถวายแก่พระยอดซอยไตรพรหม ในมหาปุรีโลมนิเวศ ยามเมื่อเถิงในวายตี้ค่ำแล้ว ส่วนนางหน่อแก้วจื้อพรหมจารี หากจัดแต่งดีต๋ามโกมไฟตี้บนหอใจ๋ผาสาท ยามนั้นเจ้าน้อยราชแมงคาน ก็สัตตาหันนางแก้วยอดซอยจื้อว่าพรหมจารี ส่วนเจ้าแมงคานก็มีหัวใจ๋ปานจักแตกฮ้อนหายแรกดังไฟลน เกิดความกังวลบ่น้อย ส่วนอันว่าเจ้ารามเสนา จึงจวนเอาเจ้าหน่อลาแมงคานขึ้นไปสู่บนตี้อยู่โฮงก๋อง แล้วก็จวนกั๋น จวนกั๋นกิ๋นข้าว กั๋นกิ๋นอิ่มแล้วเล่าก็ลวดม้อยหลับไป ยามนั้นฝูงหมู่นายเสนาก็ได้สัญญากั๋นโห่ฮ้องปี่ยังปาดก้องและก๋องใจ๋ ตัง ดังเสียงสารในสนั่น ดังเสียงสารในสนั่นก้อง ดังทั่วต๊องตะไลพรหม เปื้อปู๋จาต๊าวต๋นพรหมหน่อไท้ อันเป๋นตี้ไหว้ปู๋จา กันว่าเสร็จก๋านเมียนแล้ว ก็ปากั๋นกาดแก้วไปสู่ตี้อยู่ใผมัน ก็มีวันนั้นแล รัตติยาในกลางคืนนั้น ใก้รุ่งสายฟ้าปุ้งขึ้นมา ส่วนต๋นกษัตราตื่นขึ้นมาแล้ว ก็เรียกเสนาแก้วตันใจ๋ว่า ดูราเสนาในหมู่เจ้า จุ่งรีบไปเอาตี้ จุ่งรีบไปเอาตี้ก๋องเอาอุ่น เมืองบ่เศร้าจักหื้อนางหน่อเนาพรหมจารีฟังว่าอั้น ยามนั้นเจ้ารามเสนาก็ไหว้สายังพระบาทเจ้าว่า กาละยามนี้เฮาบ่ควรตี้ ยามนั้นพระบาทไท้ต๋นใหญ่จึงขับใจ๊หมู่เสนาว่า จุ่งไปเร็วราอย่าจ๊า ยามนั้นเสนาเจ้าฟ้าบ่อาจขัดขืน จึงรีบไปตี้ก๋องใจ๋ดังตะตวน บัดนี้นางหน่อลามาละตั๋วปี้ไว้ในโลกจุมปู นางบ่อินดูตั๋วปี้อ้าย บัดนี้ปี้ได้จอมมารอดห้องห่อใจ๋เถิงในเมืองตะไลพรหมนี้แล้วลือ หรือว่านางแก้วสายใจ๋มีกู้ข้างเปิงปิงเป่า ดูรานางนงเหล่าเฮย หน่อไท้นางได้ ลาปี้ไว้บ่อาลัย กูปี้มาตี้ก๋องใจ๋ เปื้อหื้ออุ่นงันใจ๋น้องแก้ว ตั้งแต่นี้ไปแล้วขอน้องแก้วจุ่งอยู่ตี้ข้า บนผังกาผาสาทในห้องราชตะไลพรหมว่าอั้น เสียงก๋องนั้นดังเป๋นเสียงเพลงขับเข้าไปฮอดไปรอดหูนางพรหมจารีก็มีสันนี้แล สาปิสัทธังสุตวา ยามนั้นนางพรหมจารีได้ยินเสียงตี๋ก๋องใจ๋ นางก็มีใจ๋จมจื้น ก็สะดุ้งโดยอาก๋านเสียงก๋อง ยามนั้นสะหลีบัวตองจึงร้องเรียกยังเสนาพรหมเทพมาไว้ ว่าเจ้าจุ่งรีบไปดูยังโฮงก๋องตี้นั้นว่ามีเหตุอันสันใด หรือว่ามีใผมาตี๋ยังกลองเพลีเสียงม่วน เสียงก้องร่วนวอนใจ๋ ยามนั้นเสนาในพรหมเทพได้ยินนางแก้วเกศไขจา ก็รีบไก่กาบ่จ๊าฟั่งเฝ้าสับปันเถิงโรงกั๋นก๋องใจ๋ ก็บ่หันใผสักผู้เล็งถี่แต๊ไปมา ก็หันเจ้าหน่อกูสองคนอันนอนอยู่หั้นดีหลี เสนาจึงถามว่า ดูราเจ้าตังสองหันใผมาตี๋ก๋องว่าอั้นจา ยามนั้นพระหน่อลาตังสองจึงจาว่า ตูข้าบ่หันใผมาตี๋ก๋องใจ๋แห่งนี้ ยามนั้นเสนากล่าวจี้แถลงไข ว่าบ่มีใผก็สูสองคนนี้แลหากมาตี๋กองกั๋น เสนากล่าวแล้วก็รีบไปบอกนางหน่อแก้วพรหมจารีหื้อฮู้จุประก๋าน ยะถา แลมีในกาละเมื่อใดดังอั้น ตะตา ในกาละยามนั้น ส่วนอันว่าพระหน่อจั๊นแมงคาน พร้อมกับเสนาหารกู้เจ้า ก็ปากั๋นโศกเศร้าอาลัยเถิงนางต๋ายใจ๋พรหมจารีนางแก้ว ว่ายามใดแล้วแลนางจักกาดแก้วยวริญาติออกมา จากห้องราชเวียงใจ๋ บัดนี้ หมอกเหมยก็มาคุ้มแวด บ่หันติสะตังแปดตังต่างใด มาปูนสังเวชใจ๋ แต่เล่าบัดนี้เก่าอับจนสันใด ก็มาหนักอกกับกีดตุ๊กข์นักหนีบหัวใจ๋ต๋น ยามจะต๋าลงมาเป๋นดังอี้ เหตุใดลาหนีจากป้อแม่วงศาแต่ขกูล เหาะด้านสูนมาป้อมเมฆฟ้า ลัดด้านกวาดดงไพร หนตางไก๋บ่ใจ้ใก้ ลัดป่าไม้ดงดอน ลัดป่าดงจร ป่าใหญ่หนามจ้องกว่ากายา เปื้อเซาะหาจายาพรหมจารีเมียมิ่งแก้ว บ่สมดังคะนิงแล้ว ดังกำผาถนา สองเจ้าร่ำไรไปมาบ่แล้ว เพราะอาลัยนางแก้วพรหมจารี ก็มีวันนั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา หูกฟ้าแมงคานผูกถ้วนแปด ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา หูกฟ้าแมงคาน ลำดับก๋านมาเถิงยังผูกถ้วนตี้แปด ต๋อนตี้นึ่ง ซึ่งในต๋อนนี้หลังจากตี้ตึงสอง คือหูกฟ้าแมงคานและรามะ ได้ปบปะกราบไหว้สายังป้อฤๅษี แล้วก็ได้ฮ่ำเฮียนสิปปกูลมนต์ยำ ตลอดจ๋นกำบอกเล่าจากป้อฤๅษี ธรรมะกำสอนต่างๆ ตี้ป้อฤๅษีได้บอกได้กล่าวแนะนำพร่ำสอนหื้อ หลังจากนั้นก็ได้ไปปบไปปะกับป้อจาบ้าน ป้อฤๅษี ป้อฤๅษีบอกว่า ใค่หันก็หื้อไปอยู่กับละอ่อน กับคนใจ๊ เพราะเปิ้นจะไปหาต๋อง หาดอก หาไม้ เอามาถวายหื้อกับพรหมจารีเนี่ย หรือว่าถวายกับป้อพญาตะไหลพรหม ถ้าเจ้าใค่หันก็ลองไปเน่อ ไปป๋อมไปอยู่ตวยหมู่ฮะ เปิ้นฮ้องว่าป๋อมตั๋วป๋อมหมู่ไป ตึงสองก็ปฏิบัติต๋ามนั้น ดันด้นไปพักแรมแก้มมื้อไป จ๋นไปหันยังปัณณศาลา ไปหันยังผาสาทตี้บรรทมตี้นอนของพรหมจารีเนี่ย แล้วก็ชะเง้อชะแงต๋าผ่อ โอ้ หันใส่พรหมจารี จิตใจ๋ต๋อนนั้นนี่มัน โอ้ บอกบ่ถูก จะว่าดีใจ๋ก็แม่น ตุ๊กใจ๋ก็แม่น ก็เลยหากรรมวิธี ไปเซาะดอกเซาะดวงต่างๆ มา แล้วก็ถวายไป เปิ้นก็ตี๋ก๋องฮ้องเป่ากั๋น สรรเสริญเยินยอปู๋จาพญาพรหม แล้วก็ตึงสอง ก็ไปตี๋ก๋องแหม แล้วก๋องตี้นี้ดังไป โอ้ มันบอน ไปสื่อเป๋นภาษาสำเนียงต่างๆ ไปหื้อตะไหลพรหม ไปหื้ออันพรหมจารี พรหมจารีก็ โอ้ ใผมาตี๋ก๋องเสียงสนั่นเพราะม่วนจาอี้ ก็เลยสั่งเสนามาตย์ไปผ่อโล มันใจ้เวลาตี๋ก๋องนี่ แล้วก็ตี๋ก๋องก็เป๋นอันม่วนเพราะเหียนี่ เป๋นใผ ลองไปผ่อโล เสนาอำมาตย์ก็ไปผ่อ ไปปะใส่ตึงแมงคาน แล้วก็รามะอยู่ตี้หอก๋อง ถามว่าเจ้าตึงสองหันใผมาตี๋ก๋องนี่ ตึงสองก็บอก โอ้ บ่หันใผ เฮานอนนี่บ่หันใผมานี่สักคน เสนามาอั้นก็แสดงว่าสูเจ้าสองคนเนี่ยตี๋ ก็ไปบอกหื้อกับพรหมจารีว่ามีละอ่อนสองคนนะมาตี๋ก๋องตี้หั้น เมื่อได้ยินจาอี้ พรหมจารีจะเยียะจาใด ก็ก้อยฟังกั๋นในต๋อนต่อไป ติดต๋ามสดับฮับฟังกั๋นไป วันนี้หูกฟ้าแมงคานในผูกตี้ 8 ก็โป่งวางไว้แต่เพียงเต้าอี้ เรื่องราวของสารธรรมอย่างตี้ได้บอกไปเน่อ ฟังแล้วก็หื้อเก็บแกะก๊อนไก๊เอาแก่นสาร น้อมนำไปพิจารณาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ยกตั๋วอย่างอย่างตี้สองเนี่ย ความเพียรพยายาม ติดต๋ามเซาะหาศรีภริยาไปจ๋นปะจ๋นปบละ แล้วจะปะปบแล้วจะได้อยู่ตวยกั๋นก่อ ตลอดจ๋นหลักธรรมตี้ป้อฤๅษีได้แนะนำพร่ำสอนหื้อ ก็เป๋นหลักธรรมตี้ดีนะ นำเอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ก็จะได้ปบปะกับความสำเร็จ สำเร็จผลเน่อ วันนี้ก็โป่งวางไว้แต่เพียงเต้าอี้ก่อน เพราะเวลาก็ใก้จะหมดละ ก็เดี๋ยวเฮาจะได้ตั๊กได้ตาย ได้อู้ได้จ๋า ได้สนทนากั๋นตังหน้าไมค์ ก็วันนี้มีข่าวฝากประชาสัมพันธ์มาตวย ตี้ตางวัดสันขยอม อำเภอสันทรายเน่อ เปิ้นจะมีงานพระราชทานเพลิงศพหลวงป้อท่านพระครูโอภาสวิหารกิจ อดีตรองเจ้าคณะอำเภอสันทราย วัดสันขยอม ก็จะมีพิธีออกเมรุพระราชทานเพลิงศพ พิธีพระราชทานเพลิงจะมีวันตี้ 13 กุมภา แต่ว่าก่อนนั้น ตั้งแต่วันตี้ 7 ตี้ 8 ไปเปิ้นก็จะมีพิธีอาราธนาสรีระสังขาร ลงนอนผาสาทหลังเปียงหลังก๋าย แล้วก็บำเพ็ญกุศลไปเรื่อยๆ จ๋นเถิงวันตี้ 13 จะมีพิธีพระราชทานเพลิงศพ ก็ประชาสัมพันธ์หื้อสาธุชนญาติโยมตังหลายได้ฮับทราบเน่อ แล้วก็ต๋ามตี้ตุ๊ลุงได้ประชาสัมพันธ์เจิญจวนมวลญาติธรรมเฮาเน่อ ได้ร่วมกั๋นสร้างกุศลผลบุญ โดยก๋านร่วมกั๋นสร้างห้องปลดทุกข์ ห้องปลดทุกข์ ห้องสุขาวดี หรือถ้าภาษาสากลก็คือห้องน้ำ ห้องสุขา อันเป๋นตี้ปลดทุกข์ เฮาร่วมสร้างแล้วเฮาจะได้หมดตุ๊กข์โศกโรคภัย เคราะห์หามยามร้าย พยาธิพยำก็จะได้หมดไป โดยบุญกุศลตี้ได้สร้างห้องปลดทุกข์ ห้องสุขาเนี่ย ตุ๊ลุงได้ประกาศมาตั้งเมื่ออาทิตย์ตี้แล้ว เริ่มระดมทุนจ้วยกั๋น ก็มีญาติโยมสาธุชนเฮาเต้าข้าตังหลาย ร่วมแรงร่วมใจ๋กั๋นเน่อ ว่าสละจตุปัจจัยอันบริสุทธิ์ของต้านตังหลาย เข้ามาร่วมในก๋านเป๋นเจ้าภาพ คนละเล็กละน้อย ต๋ามก๋ำลังศรัทธา โดยไม่ได้มีก๋านบังคับใดๆ เน่อ สุดแล้วแต่บุญกุศล สุดแล้วแต่จิตเจตนาศรัทธาญาติโยมตังหลาย ส่วนต้านตี้กึ๊ดใจ๋ได้ ใค่ใจ๋ตัน ปอมีก๋ำลังทรัพย์ ปอมีปัจจัยตี้จะอนุเคราะห์ร่วมเป๋นเจ้าภาพสร้างเป๋นห้องได้ ก็เจริญปอน ต้านผู้ใดมีเจตนา โอ้ โดยบุญบารมีอานิสงส์ สร้างห้องน้ำมีกุศลผลบุญหลาย ใค่เป๋นเจ้าภาพสักห้อง ห้องเต้าใดจ๊า ตุ๊ลุงก็ได้ตั้งไว้ห้องละ 50,000 บาท เพราะว่าห้องน้ำหลังนี้เฮาจะแป๋งหื้อมันถูกต้องต๋ามสุขอนามัย มีแบบมีแปลนมาตรฐาน บ่ใจ้แป๋งบล็อกป๊อกแป๊กไป ก็ได้ แต่ว่ามันบ่ได้ถูกสุขลักษณะ ก็จะแป๋งหื้อมันดี มีตี้ขึ้นตี้ลง มีห้องน้ำผู้พิการ ตี้ระบายอากาศ อำนวยความสะดวกหื้อ ดังนั้น ท่านผู้ใดมีเจตนาศรัทธาสาธุ อยากจะร่วมเป๋นเจ้าภาพสร้างไว้ในพระพุทธศาสนา เป๋นสาธารณประโยชน์ สาธารณสงเคราะห์ ก็ห้องละ 50,000 บาท ตางวัดจะได้จดจ๋านจารึกจื้อติดไว้เป๋นอนุสรณ์ หรือบ่มีนักใค่ฮ้อยใค่ฮอม กุ้มปูน กุ้มหินดินทราย กุ้มเหล็ก หรือจะร่วมเป๋นเจ้าภาพโถชักโครกกา อ่างล้างหน้า อ่างล้างมือกา อย่างหมู่นี้ก็สอบถามรายละเอียดได้เน่อ แจ้งหื้อทุกท่านไปฟั่งโจ่มเต๊อะเน่อ ต๊ายรายก๋านตุ๊ลุงก็ต้องบอก เพราะก้าตุ๊ลุงคนเดียวก็ตึงบ่เสร็จ ต้องอาศัยความร่วมไม้ร่วมมือเมตต๋าบารมีของครูบาอาจ๋ารย์ต้านเจ้า ของญาติโยมศรัทธาจ้วยกั๋นคนละไม้คนละมือ เหมือนอย่างปลวกนะเนาะ ปลวกมันขนมากำน้อยกำน้อย มันก็แป๋งจุ่มปลวกบะเละบะเล่น อันนี้ก็เจ้นเดียวกั๋น ทั่วสารทิศ สามารถตี้จะร่วมบุญกุศลได้เน่อ ขอบคุณอนุโมทนาล่วงหน้ากับทุกท่านตวย ก็ตะวานี้ก็มีตางคลื่น 96 นะ ตะวาจัดรายก๋าน 96 เปิ้นหื้อฮอมมาก็มีโยมแม่คำใส มโนสาร 200 บาท ป้อหนานจันทร์ ศรีสุวรรณ 200 บาท โยมแม่บัวเงา รัตนพยอม ละปูน 200 บาท โยมแม่จันทร์เพ็ญ คำเรืองศรี 200 บาท แม่บัวคำ ปัญญามูล 200 บาท นางสาวจันจิรา ถนอม 100 บาท แม่จันทร์ศรี ปาละ ห้วยน้ำเย็น 200 บาท อันนี้ตะวามาตอนตางคลื่น 96 เฮา ได้หื้อได้ฮอมมา 104 เฮาก็จะไปหื้อก๋านเปิ้น จ้วยกั๋นเน่อ คนละไม้ละมือ เอาละ เวลาก็ล่วงเลยไปเวยนักแก เหลือเวลาแถมบ่กี่นาทีก็จะหมดลงแล้ว ก็จะได้อู้ได้เอ่ยได้จ๋ากับญาติโยมศรัทธาในวันนี้ เอ้า ใผจะตั๊กจะตวาย จะฮ่วมบุญกุศล หรือจะสนทนากับตุ๊ลุง ด้วยเวลาน้อยนิดก็เข้ามาได้เน่อ 081 783 6540 เจริญปอนโยมป้อเลี้ยงธนวัฒน์ ครับ ไหว้สาครับ ไหว้สาครูบาต้านเจ้าทุกวัดทุกวา แล้วก็เอฟซีตวยเน่อ นักศีลนักบุญ โอ้ย ป้อฤๅษีเตสน์ตึงวัน สอนตึงวัน สอนดีแต๊ เอ้ย ศรัทธาเอฟซีเฮา เอ็นดูเน่อ เอ็นดูป้อฤๅษีเน่อ ฤๅษีสอนธรรม โอ้ จ้วย ฤๅษีสอนธรรม จ้วยเอ็นดู ต้านพระครูเน่อ ได้อยู่ดีมีสุข อายุมั่นยืนยาว วันนี้เข้ามาบ้านแล้วยัง เอฟซีเปิ้นเมินๆ อ่ะ ปิ๊กบ้านแล้วกา ยังครับ อ๋อ ก่ำลังล่องไปอยู่ครับ อ๋อ แม่เลี้ยง ก่ำลังขัวล่องไปส่งอยู่ครับ แม่เลี้ยงจะคันเลี้ยงขึ้นปู๋จาเจ้าตี้กี่โมง อัน อาจ๋ารย์เปิ้นจะไปขึ้นทัดตังที แต่ว่า 10 โมงกว่านี้ครับ เปิ้นจะมาครับ อ๋อ สาธุ อนุโมทนา ไหว้สาครับ บุญรักษาเน่อ ไหว้สาครับ ไหว้สา สาธุ ต้านพระครู แก้วเต้าสามการรักษาต้านพระครูเน่อ คุ้มครองรักษาเน่อครับ ไหว้สา สาธุ อนุโมทนา สาธุ ติดต๋ามด้วยคุณนายว่าใด เจริญปอน เจ้า นมัสก๋าร ฟังอยู่เน่อ โทรเป๋นก๋ำลังใจ๋ยามเจ๊า โอ้ ป้อฤๅษีนี่ดีเนาะ เตสน์หื้อฟังจะดีเนาะ เป๋นคติสอนใจ๋เนาะ ขอบคุณนักๆ เน่อ ตี้เตสน์หื้อฟัง ขอบคุณ ผอ. 104 ตวยนะเจ้า บุญปกปักฮักษาต้าน ฮักษาสุขภาพตวยนะคะ หวัดดีค่ะ นมัสก๋ารค่ะ จบละ เจ้า หวัดดีเจ้า เปิ้นมาเร็ว เข้มเร็ว รับ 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 แล้วครับ หวัดดีครับ แล้วก็ไปแล้ว ขอบคุณแม่นางเน่อ อนุโมทนา แซวเล่นยามเจ๊า อนุโมทนาบุญตวย ป้อเลี้ยงบอกว่า อะหยัง เปิ้นบ่หื้อฮ้อง เปิด เปิ้นบ่หื้อฮ้อง ฮ้องคนเดียว อันตุ๊ลุงฮ้องนี่ปะโท้ เพลงเป๋นล้านปู้นเน่อ หื้อตุ๊ลุงฮ้องน่ะ เสียงเป๋นเอกลักษณ์ ฮ้องคนเดียวเนาะ มันถ้าเปิดของเขาเนาะ ลิขสิทธิ์ของเขา ถ้าใผหื้อล้านนี่จะฮ้องฟัง สร้างห้องน้ำ เจริญปอน ขอบคุณตวย แล้วก็มีโยมตู่ โยมตู่กราบไหว้สาครับผม เจริญปอนเน่อ ฝากตวยเน่อ ตางลูกเลี้ยงเอี้ยงคำของโยมป้อเลี้ยงตู่ ตางวิเวก รวบรวมปัจจัยมาจ้วยกั๋นสร้างห้องปลดทุกข์เน่อ สร้างห้องน้ำห้องสุขา โยมตู่เจิญบอกบุญตางลูกเลี้ยงเอี้ยงคำตวยเน่อ มาฮ่วมกั๋นสร้างห้องสุขา ห้องปลดทุกข์ ครับเต๊อะครับ สมบูรณ์ ต้านอาจ๋ารย์พระครูสิริวชิโรภาส สาธุ อนุโมทนาตวย วัดป่าฝ้ายป่าม่วง เปิ้นก็แป๋งอันนี้เน่อ ใผจะไปฮ่วมบุญตวยเปิ้นก็ได้ ปิดคำ ปิดทองพระ บูรณะศาลา ตี้วัดสันป่าฝ้าย สันป่าม่วง นิคมอุตสาหกรรมละปูน เอา แม่มอนว่าจาใด ไหว้สาเจ้า เอา ไหว้สาเจ้า เจ้า เอามาละ คนตี้สาม ว่าจาใดเจ้า ฟังอยู่เจ้า ก็ตึงฟังตึงวันเนี่ย ไปตี้ไหน ได้ไปไหนอะเจ้า สาธุ อนุโมทนา มาละสามคน ค้างสิงห์เหนือ เสือใต้ สถานีคลื่น 104 มีห้าคนเดียว เอฟซีตุ๊ลุงตังสถานีนะ หมู่นั้นตึงดักปิ้ง มาละสามคนละ ค้างแหมสองคนก็แสดงว่าครบละ ใผบ่อู้ก็อู้กั๋นห้าคนนี่ก็เปาะนะ มาละหั้น มันตึงมีเตี้ย สิงห์เหนือ เสือใต้ ชายกลาง แล้วก็อัน อะหยังก็ อำมาตย์หลวง ม่อนจันทร์คำ เจริญปอน เจ้า สาธุเจ้า ฟังอยู่เจ้า ฮัลโหล ได้ยินแล้ว ว่าไปแล้ว เปิ้นบ่อู้ คือป่อยหื้ออู้อะ อู้ไปแล้ว ฟังเรื่องนี้มีสาระเจ้า ม่วนดี สาธุ อนุโมทนา เพลงบ่ค่อยมี คือป้อเลี้ยงกะฮ้องเพลงแตน โอ้ ถ้าป้อเลี้ยงฮ้องนี่ต้องจ่าย 2 ล้าน ก็ฮ้องหน่อยแล้วเหรอ 2 ล้าน แม่เลี้ยงตวยก็ได้ เดี๋ยวหื้อฮ้องคนเดียว เพื่อนเอฟซีฮ้อง จ่าย ฮ้องแล้วจ่ายตังค์นะ บ่ใจ้ฮ้องบ่ได้นะ ป้อเลี้ยงก็จ่ายอยู่แล้ว เอา ป้อเลี้ยงเปิ้นตึงจ่ายแล้ว หมู่ตี้ฮ้องก็ต้องจ่ายต่อ เอา ป้อเลี้ยงมีปัญหาแล้วตึงได้ ไม่จะดีฮ้องอะ สิงห์เหนือเสือใต้อำเภอคนละล้าน เสือใต้ก็ฮ้องได้นิดหน่อย เอา สาธุ อนุโมทนาบุญฮักษาเน่อ เจริญปอน มันมีลิขสิทธิ์ของเปิ้นเนาะ เพราะว่าไอ้เวลาตุ๊ลุงก็บ่ฮู้ นึกว่าเปิ้นหื้อดี เฮาเปิดบ่ได้มี บ่ได้ เปิ้นฮ้องหยัง บ่ได้กำไร บ่ได้หยังหรอก เปิดโฆษณาหื้อ บ่ใจ้สักกำ ต้องมีลิขสิทธิ์ อ้าว เจริญปอนสิงห์เหนือ นมัสการ อ้าว ว่า หลานโอนหื้อเรียบร้อยแล้วเนาะ โอ้ บ่มีอะ เอาไปหมุนเดี๋ยวก่อนกะ ยืมไปหมุนเดี๋ยวก่อน ว่าเล่นบ่ได้ ได้เรียบร้อยแล้วแม่ ไปหมุนไหนก็ไปเถอะ ไปหมุนได้เดี๋ยวโดนซ้ายหน่อย มาซ้ายเปิ้น ป้อเลี้ยง ขอป้อเลี้ยงเจือก็บ่ได้ เดี๋ยวป้อเลี้ยงจ่มหาหมอ สาธุ อนุโมทนา ขอบคุณบุญฮักษา มีหยังก่อวันนี้ หยังก่อค่ะ มีหยังก่อวันนี้ มีหยังก็ว่าห้องน้ำวังเสคำอะ สะอันตี้หั้นแม่ก็ฮับไปสุดแล้วเนาะ นี่มีโบน อันทองโบนเดี๋ยวแป๋ง จะแป๋งอันน่ะ ตี้ต่อละ ต่อหัวครัวเพ่ นี่แป๋งใหญ่เลย อันนี้มาอยู่ตังในปู้น ถ้ามีงานก็บ่ได้เปิด ตี้ตังในห้องศาลา ตี้อันต้าน้ำก็เหมือนกั๋นน่ะ ละ ทำละไว้บ่ได้จ้ะ บ่ ถ้าลองเปิดกั๋นนะแม่เหย ใผไปดูแลหั้น ปัดทะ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  อันนี้แม่จะว่าละ ก๋านทำห้องน้ำนะ ต้องมีคนดูแล เฮา เพราะจะดีไปจ้างงานตี้รูนะประจ๋ำเลยหรอก เฮาจะซื้ออันนี้มาใส่นะ เขาก็ว่าหาหมอ มันจะซื้ออย่างตี้เฮาไปแอ่วอะ แม่นละประตู๋ ถ้าจ่อม 5 บาท เขาล็อกปกประตู๋เปิด ถ้าบ่จ่อมมันบ่เปิด เดี๋ยวไปว่าหาหมอ กูก็หอมแล้ว เฮ้ย กูได้ซื้อเข้าหาหมอ อีหาหมอ แล้วก็บ่ดี หลายปากหลายเสียงเนาะ หลายความคิด แม่นละ แม่นละ สาธารณะห้า อีเสีย 5 บาทก็ดีหาหมอ มันก็จะว่าไปแหมกำก็ถูกเหมือนกั๋น เพราะว่าต้องจ้างคนมาดูแลค่ะ ลองบ่ดูแลก็เข้าลกโคกสกปรก ดูแล เจ้า เดี๋ยวค่อยว่า เดี๋ยวค่อยว่ากั๋นเนาะ แป๋งไม้กระดกหื้อดีกะฮะ ซื้อซิมอย่างหมู่บ้านเนี่ย ถ้าเอาอันบ้านหั้นกด ถ้าใผบ่จ่ายตังค์มันบ่เปิดหื้อ อันก็มี ใช่ มันเกี่ยวกับก๋านดูแล นั่นน่ะ ดูแล ถ้าบ่อั้นมันจะไปสะอาดได้จะใดอะ นี่ก็เอาหีดไว้หั้นน่ะ เตี้ยกับบาท 2 บาท เตี้ยก็บ่ได้สักบาท เออ สาธุเนาะแม่เนาะ บุญฮักษา อนุโมทนา ขอบคุณกับโยมแม่จันดี วิสุทธินันท์ สิงห์เหนือ เสือใต้ ชายกลาง แล้วก็อะหยังก็ ตี้ปรึกษา ตี้ปรึกษาคือเด็กหญิงจันทร์คำ แสงบุญ มันตึงมีเตี้ย อ้าว ใผจะมีแหมเข้ามา เดี๋ยวนี้ครบละ ทีมงาน ป้อเลี้ยงก็มาละ แม่เลี้ยงก็มาละ สิงห์เหนือ เสือใต้ก็มาละ หญิงกลางเนาะ เป๋นหญิงกลางเนาะ แม่จันดี แม่ก็ แม่หม่อนจันทร์คำ เออ ตึงเจ๊าตลอด ฮ้างเวลาไว้สัก 10 นาที ก็มีห้าคน หกคน ห้าไป บ่ละ บ่โจมละ บ่อู้ละ ใค่โทรก็โทร ไม่โทรก็ต๋ามใจ๋ มีแค่ไหนก็แค่นั้น หมดเวลาก็ไป คอปเตอร์ อันนี้ใผ อ๋อ ต้าน สท. นรินทร์ คำพุทธ เข้ามาชมอยู่ เออ สท. ได้ยินแล้วเน่อ ตุ๊ลุงก่ำลังแอบ แอบ แอบนี่นะ ก่ำลังเซาะทุนแป๋งห้องน้ำเน่อ เออ ฝากไว้ตวย สท. ต้องเอานึ่งห้อง สร้างห้องปลดทุกข์เน่อ สร้างห้องน้ำ ห้องสุขา ขอตางใดก็บ่ได้ ก็ต้องใจ๊งบยถาสพี สร้างไป มีอยู่ก่อ ใผจะอู้ตวยเข้ามา เวลาเหลือแถมประมาณ 2 นาที มีก่อ ใผจะอู้ตวยเข้ามาเน่อ 081 783 6540 ดักปิ้ง อ่ะ ดักก็ดักไป เวลาเหลือเต้าใดเนี่ย อ่ะ คืนเวลาหื้อสถานีเนาะ กู้เตื้อล้ำ วันนี้บ่มีใผอู้ตวยละ หมดกำอู้ละ บ่มีหยังอู้ละ เหลือเวลาแหม 2 นาที เปิดเพลงหื้อฟัง ตุ๊ลุงขอล่ำลาเน่อ เพราะมันตึงบ่มีใผโทรมาหื้อกำลังใจ๋ละ ทีมงาน เอฟซี แฟนพันธุ์แท้ บ่หลุดบ่ล่วง เขี้ยวบ่หล่อนนะหมู่นี้ ห้าคน ครบถ้วนละ นอกนั้นไม่มีใครเป็นเอฟซี ไม่มีใครฟังตุ๊ลุง ก็ฟังเพลงอ้อมรัตนัง แล้วก็ลวดลากั๋นเน่อ แหม 2 นาที ขอความสุขสวัสดีบังเกิดมีกับทุกท่านเน่อ อยู่ดีมีสุข เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง คนเก่า